มา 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 พี่น้องสู่ผู้สู่คน มากินข้าวกินปลา กินข้าวกินน้ำนำกันพี่น้องเอ้ย มื้อนี้ก็อยู่ท่งไฮ่ท่งนา ในบรรยากาศยามเที่ยง ของอยู่ของกินก็ปิ้งไก่ลาดพี่น้อง ไก่ลาดบ้านเฮา ไก่เลี้ยงนี่ มาแซ่บๆนำกันทุกคน ทุกคน ผู้ที่เข้ามาเบิ่งมาชมมื้อนี้ก็ดี เมนูก็บ่มีหยังมากมายพี่น้อง แจ่วแมงดาพี่น้อง กินกับปิ้งไก่ แซ่บๆนำกันเด้อทุกคนเด้อ อยู่บ้านไฮ่บ้านนา กินแบบธรรมชาติบ้านไฮ่บ้านนา อยู่ท่งนาพี่น้อง แซ่บ ชิ้นไก่ลาด ต่างเนื้อกันแน่นพี่น้อง มา มา มาทุกคนมา กำลังหิวข้าวตอนนี้ นี่ปลาแห้ง เป็นปลากระบอกบ้านเฮา ก็บ่มีหยังมากมายก่ายกองพี่น้อง เบิ่ง เข้าท่าเลยพี่น้อง มากินกับแจ่วแมงดา โอ้ย ให้มันคัก หลังจากมาแต่เวียกแต่งาน หาอยู่หากิน กินไปแบบบ้านไฮ่บ้านนาเฮาพี่น้อง กินข้าวเยอะเลย มาเด้อ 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 กินไก่ กินไก่ หลายอันหลายแนว ชีวิตชาวไฮ่ชาวนาเฮาพี่น้อง ช่วงนี้ก็ช่วงหน้า เข้าสู่ฤดูเฮ็ดไฮ่เฮ็ดนาแล้วทุกคนเอ้ย ตอนนี้กำลังขมุกขมุมไถไฮ่ไถนา หว่านข้าวหว่านน้ำ หว่านกล้าพี่น้อง กะเกียมใส่ไฮ่ใส่นา เพื่อให้ทันฤดูกาล ฟ้าฝนชลทา ช่วงนี้ก็ตกดุเอาแท้เอาว่าพี่น้องเอ้ย แต่ว่าของอยู่ของกินก็พอได้อยู่ได้กินอยู่ท่งไฮ่ท่งนา เพราะว่าฝนตกมา ของอยู่ของกินกะ โอ้ บ่อึดบ่อยากพี่น้อง มากมายก่ายกองบ้านเฮาหั้น นับแต่ลูกฮวก นับแต่จีหล่อ หลายละอันหลายอย่างพี่น้อง ปูปลานาน้ำ เพราะว่าอยู่ใกล้ห้วยใกล้ฮ่อง ช่วงนี้ก็ปลากระบอก ปลากด ปลาข้อกันหลายในห้วยก็ดีพี่น้อง ปลาปีนี้พอได้กิน พอได้กินเฮิงเลยแซ่บ เลี้ยงแบบธรรมชาติ บ่ได้เลี้ยงหัวอาหารพี่น้อง ไก่ลาดบ้านเฮา สิ้นแน่นๆ ช่วงนี้ก็อยู่บ้านอยู่ช่องเงียบสงัดเลยพี่น้องเอ้ย บรรดาคนก็อยู่ท่งไฮ่ท่งนา พี่ๆน้องๆออกเฮ็ดไฮ่เฮ็ดนา ช่วงนี้ก็หว่านข้าวก็เริ่มออกยาวหมดเลย มาเผาข้าวเผากล้าตามุ่งพี่น้อง อยู่บ้านไฮ่บ้านนาแบบธรรมชาติ ธรรมชาติที่สดๆ พี่น้องเอ้ย บ่มีหยังมากมาย ที่สวยงาม เต็มไปด้วยท่งไฮ่ท่งนาที่กว้างใหญ่ไพศาล อู่ข้าวอู่ปลาพี่น้องเอ้ย โอ้ อยู่บ้านไฮ่บ้านนาก็สุขใจอย่างหนึ่งพี่น้อง เป็นกำลังใจให้เด้อทุกคน สู้ๆ จั่งใดก็ดี เฮ็ดให้ทันฤดูกาล ช่วงนี้ก็กำลัง แต่ละครอบแต่ละครัวแต่ละบ้านก็กำลังฮึบฮับฮึบฮับออกมาไถไฮ่ไถนา หว่านกล้าตามุ่งพี่น้องเอ้ย อยู่ตามท่งไฮ่ท่งนาแซวแซวคู่มื้อนี่ สมัยคู่มื้อนี่ บ่จักหมอลำบ่จักหยังออกมาแซวแซวม่วนพี่น้อง อยู่ท่งไฮ่ท่งนาเดี๋ยวนี้บ่คือแต่กี้ โอ้ คักพี่น้องเอ้ย ส่วนว่าคลิปมาฮอดนี่ก็สิได้จบส่ำนี้ก่อนทุกคน ก็ขอกราบคำว่าสบายดีพี่ๆน้องๆสู่คู่สู่คน